11월 5일 화요일 모닥불교회 온라인 아침 기도에 오신 여러분 환영합니다. 오늘 아침 하나님께서 우리에게 주신 말씀은 시편 118편 25절 말씀입니다. 제가 말씀을 읽겠습니다. 지금 구원하소서 하나님 지금 구원하소서 오 하나님 자유롭고 충만한 삶을 주소서. 오늘 아침 우리는 하나님의 방법이라는 제목으로 함께 묵상을 나누겠습니다. 다윗이 냇가에 무릎 꿇던 순간 사방에 세상이 넘실거렸습니다. 한편에는 건방지게 큰 소리치는 블레셋 백성이 있었고 한편에는 두려움과 겁에 질린 이스라엘 백성이 있었습니다. 시내 북편에는 힘세지만 미련한 거인 골리앗이 있었고 시내 남편에는 기름 부음 받았지만 치명적 결함을 지닌 사울 왕이 있었습니다. 냇가에서 돌멩이를 집어드는 청년이 그날의 가장 의미심장한 일을 하리라고는 아무도 상상하지 못했습니다. 다윗이 서두르지 않고 침착하게 무릎 꿇자 새로운 대안이 열렸습니다. 그것은 하나님의 방법, 하나님의 구원이었습니다. 다윗이 골리앗을 쓰러뜨린 이야기는 성경에서 가장 유명한 이야기 중 하나입니다. 소년이었던 그가 거대한 키와 무장한 블레셋의 장군 골리앗을 돌팔매질로 그렇게 승리를 이끈 전투의 이야기입니다. 당시 상황을 보면 오늘 묵상글이 요약하듯 사울 왕과 블레셋 백성, 겁에 질린 이스라엘 백성 등 다윗을 둘러싸고 있는 상황 중에 다윗에게 힘이 될 만한 상황은 없었습니다. 왕조차 블레셋 장군에게 맞서 싸울 용기가 없었으며 백성들 중 그 누구도 그들과 전쟁을 벌일 용기가 없었습니다. 그것을 정확히 알고 있던 블레셋 군사들은 기고만장하여 그들이 믿는 여호와 하나님을 조롱하고 그 백성을 조롱합니다. 그리고 그 순간 다윗이라는 한 작은 소년이 돌멩이 몇 개를 주어 그 거인 앞으로 나아갑니다. 다윗이 서두르지 않고 침착하게 하나님께 기도하고 하나님 앞에서 용기를 냈을 때 하나님께서 다윗을 통하여 새로운 일들을 행하셨습니다. 도무지 전투력이 비교가 되지 않는 블레셋 장군 골리앗과 작은 소년 다윗의 싸움은 그 누구도 다윗의 승리를 예상하지 못했을 것입니다. 안타까운 젊은이, 패기로운 소년의 죽음으로 그는 아마 기억될 거라고 모두가 생각했습니다. 그러나 하나님이 다윗을 통하여 일하시고 하나님의 방법과 구원이 다윗의 손끝을 통하여 이루어질 때 그들 모두 기적과 완벽한 반전을 경험하게 되었습니다. 여러분의 삶의 일상은 어떠십니까? 블레셋, 골리앗, 겁에 질린 이스라엘, 버림받은 사울. 다윗이 처한 상황처럼 여러분의 주변 역시 어려움과 해결할 수 없는 문제들이 주변에 있지는 않습니까? 그것을 다 해결할 능력은 어쩌면 다윗에게는 없었을지 모릅니다. 그러나 다윗이 하나님 앞에 무릎 꿇고 여호와의 이름을 위하여 용기를 내는 순간 하나님께서 그 일에 개입하시고 그 일을 새롭게 변화시키시기 시작하였습니다. 때문에 우리의 결론은 그러합니다. 우리도 다윗처럼 용기를 내어 돌을 고르고 무릎을 꿇고 하나님 앞에 나아가야 합니다. 그를 둘러싸고 있는 문제가 아무리 큰다 한들, 아무리 해결할 방법이 없어 보인다 한들, 하나님께는 언제나 해결 방법과 답이 있습니다. 여러분 그것을 신뢰하십시오. 주위가 온통 어둡다고 느껴질 때 잠잠히 차분히 무릎 꿇어 하나님 앞으로 나아가십시오. 빛 대신 그분께서 여러분의 삶과 주변을 다시 비추시기 시작할 것입니다. 함께 기도하고 오늘 묵상을 마치겠습니다. 어린 다윗의 용기와 어린 다윗의 헌신에 함께 하셨던 하나님, 그를 둘러싸고 있는 온갖 어려운 상황들과 힘든 갈등 속에서 다윗이 하나님께 나아갔을 때 하나님은 그와 함께 하시고 다윗과 함께 새로운 이야기들을 만들어 가셨습니다.
하나님 오늘 우리의 삶의 어려움과 힘듦을 또한 주님 앞에 내려놓습니다. 우리가 기도로 나아갑니다. 그리고 용기를 내겠습니다. 하나님 우리의 삶 가운데 개입하여 주셔서 우리와 함께하여 주시고 새로운 이야기들을 주여 일으켜 주시옵소서. 예수님 이름으로 기도합니다. 아멘. 오늘도 모닥불교회 온라인 아침 기도에 오신 여러분 감사하고 오늘 하루도 승리하시고 하나님의 방법 아래 다윗처럼 살아가는 여러분 되기를 기도합니다. 감사합니다.